హరి ఓం. కలియుగ ప్రత్యక్ష దైవమైన శ్రీ వెంకటేశ్వర గోవిందనామాలు ఎంతో ప్రసిద్ధి చెందినవిగా మనందరికీ తెలుసు. గోవిందనామాలను ఎంతోమంది పఠిస్తూ ఉంటారు, కానీ అవి రాసింది ఎవరో చాలామందికి తెలియదు. ఈ గోవిందనామాలను తాళ్ళపాక అన్నమాచార్యుల వారు రచించి స్వామివారిని 108 నామాలతో కీర్తించడం జరిగింది. ఈ 108 గోవిందనామములు స్మరించడం వల్ల స్వామివారి కృపను పొందుతాము. మనం ఈ 108 గోవిందనామాలకు అర్థాలు కూడా తెలుసుకొని స్వామివారిని స్మరించుకుందాము. శ్రీనివాస గోవింద, శ్రీ వెంకటేశ గోవింద. శ్రీనివాస అంటే శ్రీకి నివాసమైన వాడు. శ్రీ అంటే లక్ష్మీ అమ్మవారు. లక్ష్మీ అమ్మవారిని తన వక్షస్థలంలో ఉంచుకొని భక్తులకు సంపదలిచ్చేవాడు అని అర్థం. శ్రీ వెంకటేశ గోవింద. వెంకటేశ అంటే వేం అంటే పాపాలు, కట అంటే దహించేవాడు, భక్తుల పాపాలు పోగొట్టేవాడు అని అర్థం. భక్తవత్సల గోవింద. భక్తవత్సల అంటే తనను నమ్ముకున్న భక్తుల మీద ప్రేమ, అభిమానం చూపించేవాడు. భాగవత ప్రియ గోవింద. నిత్యము భగవంతుణ్ణి కొలిచే భక్తులను ఇష్టపడేవాడు. నిత్య నిర్మల గోవింద. నిత్య నిర్మల అంటే ఎల్లప్పుడూ నిర్మలంగా ఉండేవాడు. నీలమేఘశ్యామ గోవింద. నీలవర్ణపు శరీర ఛాయ కలిగినవాడు. పురాణ పురుష గోవింద. పురాణ పురుష అనగా పురాణములు అన్నింటిలోనూ ఉన్నవాడు. పుండరీకాక్ష గోవింద. తామర రేకుల వంటి కన్నులతో భక్తులపై కృప చూపించేవాడు. నందనందన గోవింద. నందనందన అంటే నందుడి కుమారుడు అని అర్థం. కృష్ణుడు నందుడి కుమారుడిగా పెరగడం వల్ల ఈ పేరు వచ్చింది. నవనీత చోర గోవింద. నవనీత చోర అంటే వెన్నను దొంగలించినవాడు. కృష్ణుడు బాల్యంలో వెన్నను దొంగలించడం వల్ల ఈ పేరు వచ్చింది. పశుపాలక శ్రీ గోవింద. పశుపాలక అనగా గోవులను, గోపాలులను పరిపాలించినవాడు. పాప విమోచన గోవింద. పాప విమోచన అంటే పాపాల నుండి విముక్తి కలిగించేవాడు అని అర్థం. ఇప్పటి వరకు మనము 12 నామాల అర్థాలు చెప్పుకున్నాము. వీటిని ఒకసారి పాడుకుందాము. శ్రీనివాస గోవింద. శ్రీ వెంకటేశ గోవింద. భక్తవత్సల గోవింద. భాగవత ప్రియ గోవింద. గోవింద హరి గోవింద. గోకులనందన గోవింద. గోవింద హరి గోవింద. గోకులనందన గోవింద. నిత్య నిర్మల గోవింద. నీలమేఘశ్యామ గోవింద. పురాణ పురుష గోవింద. పుండరీకాక్ష గోవింద. గోవింద హరి గోవింద. గోకులనందన గోవింద. గోవింద హరి గోవింద. గోకులనందన గోవింద. నందనందన గోవింద. నవనీత చోర గోవింద. పశుపాలక శ్రీ గోవింద. పాప విమోచన గోవింద. నందనందన గోవింద. నవనీత చోర గోవింద. పశుపాలక శ్రీ గోవింద. పాప విమోచన గోవింద. గోవింద హరి గోవింద. గోకులనందన గోవింద. గోవింద హరి గోవింద. గోకులనందన గోవింద. ఈ విధంగా మనం 12 నామాల అర్థాలు తెలుసుకొని చక్కగా స్మరించుకున్నాము. తర్వాతి నామాల అర్థాలను తర్వాతి భాగంలో తెలుసుకుందాము. ఇంతటితో సమాప్తం.